觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。臺灣客語个腔調所講个四海大平安个大，講个係少數腔、大埔腔。講大埔腔个鄉親，單單集中在臺中東勢、新社還過石岡地區。照臺中市客委會這幾年呢，實際就觀察著當地講大埔腔客話个人數緊來緊少了。地方項逐年都煞猛猛个愛來推廣。接下來就跈等𠊎兜个鏡頭去看石岡个土牛國小，全體師生係仰仔快樂學講客。以前土牛國小校內有一半客家學生仔曉講客，校方打幫逐禮拜，帶等學生仔用客話讀詩詞，還過呢成立布袋戲社團，緊搞緊學，希望學講客加親密兜仔。來看𠊎兜个報導。 好，我們先進來的班級。 打早這兜學生仔就會遽遽集合，準備愛開兒童朝會。這日係拜二，係土牛國小逐禮拜固定一日个臺灣母語日。逐禮拜二朝會項，全校師生齊眾共下。校方同大家公布忒學校重要个事情過後，跈等大家就愛團練了。 好，我們的每週一句，要小朋友抽，要用客語念唐詩，你們知道嗎？好，所以今天呢，老師帶著大家把這五首唐詩啊複習一遍哦。 在臺中石岡山城肚个土牛國小，學生仔有客人、學老人、原住民同新住民這兜，全校師生大概有200零儕人，大約有六七成人曉講客，佢兜講个單單係大埔腔。逐禮拜二个臺灣母語日，這學期教个係用客話讀唐詩。一開始，學生仔就跈等先生讀，先暖身。接下來，還有一儕人自家念个時間，學生仔大家就當踴躍，擎手愛試。這學期，𠊎兜先10首唐詩，吼，教學生念唐詩。學生，大部分學生對這唐詩總感覺異有趣味啦，係啊。啊，正開始个時，𠊎一句，啊，佢一句，跈等念。係，啊，𠊎嘛有時會同佢講該麼个意思。這兜學生仔雖然對唐詩有兜仔生疏，毋過跈等先生一句一句仔讀，一方面學得著客語字愛仰仔讀，另一方面乜感受得著客家文學同聲韻之美。 唐詩基本上它比較屬於那種可以朗朗上口啊。我們老師呢，帶著小朋友念啊，希望說持續進行，小朋友呢多聽多學。 每週一句係𠊎利用朝會的時間，對，請𠊎个客語老師，啊，都教同，可能嘛有詩啦，哈，啊嘛有諺語等等的，嘿，啊，佢示範啊，教小朋友，希望講，用這種个每週一句來提醒教小朋友，親像講，當日在講到客語。 這等在生活肚項加講兜仔客話，校方對臺灣母語日个內容盡用心設計，打幫帶等學生仔學讀詩詞，學个過後，再過分佢兜繼續發揮。 恭喜大王千秋萬歲，闔家坤亨亨，名號光輝，名號風土大。 學生仔曉唱又曉念，像這下看著个這幕，就係對神話故事改編來个《新西遊記》當中，唐三藏同蜘蛛精當地个拚。在恁迷你个戲棚另外一片，這兜學生仔當自古个在該表演。 最難的地方就是他念的客語，因為他還有小女孩的部分嘛，就他有變成小女孩，然後你就是會要同一句，你要一下小女孩，一下又是蜘蛛精，就是那個音調要變，就是，哈，你係唐三藏，哈哈，老手得落米房肚，老牛看菜看棚下，這擺係祝福你啦，看哪個人弟弟弟弟放个厲害呀，天，三番。 緊教緊學，有兜同學一開始毋曉講客話，毋過認真愛負責弄人工仔，就開始試等突破去學講客。很好玩，就是，但是就是會不會唸的，還是會問團長、老師。好好好，無問題，看𠊎个厲害，天靈靈，地靈靈，放後毛，毛巾巾變。 就是讓我比較會操偶，還有念那個客語的台詞。打幫學弄布袋戲來學講這大埔腔个客話，故所呢像土牛國小个這兜學生仔，佢兜就整了布袋戲个社團，學了過後表演分大家看。故所這兜就係打幫在集體个活動當中， 大家相互鼓勵，相互交流。講客个布袋戲𠊎聽得識，好看。今晡日講个內容有好看無？很好看。仰會講呢？因講客真標準。演出个時節，儕儕都無閒直掣，大家分工合作。有同學負責操控電腦，同臺上這下當地个演出个戲文內容，放到大螢幕項分大家看。 寫歌个時𠊎就想講，還乜講使得同這個現代同頭擺个東西結合，一來有頭擺个故事再傳落來，二來係講這個現代个情形个發生，乜使得融入這個底背个議題。所以小朋友，佢 學這個布袋戲，乜係接觸著講這現代議題啊，客家話來仰般講。負責寫劇本个劉芬昭先生，編出分《西遊記》个人物來去古今，同空氣污染、停電、詐騙這兜時事，編落到神話故事裡肚，運用古代神奇又神話，弄人工个方面，校方特別邀請个薪傳師王文郎來教學生仔認識布袋戲文化。 布袋戲像說小生在念一首詩，哦，早期我們許彥文，月落烏啼霜翻天，江河淒風對秋眠，姑蘇青花寒山寺，夜半鐘聲到客船，在下思念，哦， 客語老師把它翻客語教學生來表達，啊，這個客語就要由老師來教導。𠊎等嘛希望講，使得，用恁仔个傳統个一個藝術，表演个藝術，啊，來結合𠊎客家个語言，加強𠊎客家，尤其用大埔腔這個少數个腔調，去加入來做。 啊，學生嘛當有興趣。竹愛嫩時拗，子愛幼時教。毋過看來這下大環境，家庭、學校、社會肚項講客个機會，同頭擺來比少加當多。還過對學生仔來講，毋單淨教定定，還愛想得著佢兜來學。土牛國小打幫整社團，愛講客 變到加以生趣，同客家文化傳下去。